ވަރަށް އަޑުމަޑު ކުރަން ޖެހޭނެ އިނގޭ. މިސްކިތު ތެރޭގަ ތިބޭނެ މީހުން ޤުރުއާން ކިޔަވަން، ޒިކުރު ކުރަން ތިބޭނެ. އެހެންވީމަ މިސްކިތު ތެރޭގަ އެހާ ބާރަކަށް ވާހަކައެއް ނުދައްކާނެ އިނގޭ. ހުރިހާ ކުދިން އެއްފަހަރާ ބުންޏަކަސް ވަރަށް މަޑުމަޑުން ބުނަން ޖެހޭނެ އިނގޭ. ވަރަށް މަޑުމައިތިރިވާން ޖެހޭނެ މިސްކިތު ތެރޭގަ އިނގޭ. މިސްކިތު ތެރޭގަ މި ޕްރޮގްރާމް މި ހިންގަނީ ގިނަ ކުދިންނަށް ފުރުސަތު ދިނުމަށްޓަކާ. ބޭރުން އަންނަ ބޮޑެތި މީހުންނަށް ވެސް ބައިވެރިވެވޭނީ މިސްކިތު ތެރޭގަ ވީމަ އިނގޭ. މި މިސްކިތު ތެރޭގަ ޖެހޭނެ ވަރަށް އަދަބުވެރިވާން. މިސްކިތު ތެރޭގަ ޖެހޭނެ ވަރަށް އަޑުމަޑު ކުރަން އިނގޭ. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅުގެ އާ ދުވަހަކަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މިއަދުގެ ސުވާލަކީ، ނަޖިހުން ޠާހިރުވާނީ ކިހިނެއް ހެއްޔޭ؟ މިހާރު މިއަދަކު ނުޖެހޭނެ ހުރިހާ ކުދިން އަތް ނަގާކަށް. މިއަދު ހުންނާނެ ނަންބަރުތަކެއް އިނގޭ. އުސްތާޛު ނަންބަރު ދިމާވާ ކުއްޖަކު ޖެހޭނެ ޖަވާބު ދޭން. އެ ކުއްޖަކަށް އޮންނާނެ އިނާމު އިނގޭ. ނަންބަރު ދިމާވާ ކުއްޖަކަށް އޮންނާނީ އިނާމު އަބަދުވެސް އިނގޭ. އިއްޔެ އިނާމު ލިބުނު ކުދިންގެ ނަންބަރެއް މިހާރަކު ނުއެއް ހުންނާނެ އިނގޭ. އެކަމު އެ ކުދިންނަށް ވެސް އިނާމެއް ލިބިދާނެ ހަމަ އެހެން އުޅެލާފަ އިނގޭ. ކިހިނެއްވެ އިނާމެއް ލިބޭނީ؟ މިސާލަކަށް ޖަވާބު ދޭން ނޭނގެއްޖިއްޔާ، ދެން އެ ޖެހުނީ އެހެން ކުއްޖަކަށް އިނގޭ. އެހެންވީމަ އިނާމު ލިބޭނެ އިންޝާﷲ އަދިވެސް އިނގޭ. އެހެންވީމަ ފުރަތަމަ މަޖިލީހުގެ އަދަބުތަކުގެ ތެރޭގަ ކިޔެވިން އެހެން ކުދިންނަށް ވެސް ޖެހޭނެ ފުރުސަތު ދޭން. ކިޔެވިންތަ؟ އެހެންވީމަ އެ ކިޔެވި އެއްޗަކަށް ޖެހޭނެތަ ޢަމަލު ކުރަން؟ އާ، ޖެހޭނެ، ޢަމަލު ކުރަން ޖެހޭނެ. އެހެންވީމަ އެ ކިޔެވި އެއްޗަކަށް ޖެހޭނެ ޢަމަލު ކުރަން. ނަޖިހުން ޠާހިރު ވެވޭނީ ދީނުގަ އެކަން ކުރުމަށް ކަނޑައަޅާފައިވާ ގޮތަށް ކޮށްގެން. އެނޫން ގޮތަކަށް ނަޖިހަކުން ޠާހިރެއް ނުވެވޭނެ ކުދިންނެއް. މިސާލަކަށް މީހަކު މި ހިތަށް އެރީ ތިމަންނަ ނަޖިހުން މިފަހަރު ޠާހިރުވާނީ ވައި ބޭނުންކޮށްގެން ޖަހާލައިގެން، ވައި ޖަހައިގެން ސާފުކޮށްލާނީ، ހިއްކާލާނީ މިފަހަރު. އިނގޭ؟ ޠާހިރު ވެވޭނެތަ؟ އެހެންވީމަ ވައި ޖަހައިގެން މީހަކު ހިއްކާލެވިދާނެ މިސާލަކަށް. އެކަމަކު އިސްލާމް ދީނުގަ އެކަމަށް އޮތް ގޮތެއް ނޫން އެއީ ވައި ބޭނުންކޮށްގެން ޕްރެޝަރުގަ ވައި ޖަހާލައިގެން ސާފުކޮށްލުމެއް. އެހެންނު؟ އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް ތަނެއް ހިއްކަން ވެއްޖިއްޔާ، ޕްރެޝަރުގަ ވައި ޖަހާލީމަ ހިކޭނެ ދޯ؟ ބަލަ، އަޑުއަހައްޗޭ. އެކަމަކު އިސްލާމް ދީނުގަ އެކަން ކުރުމަށް އަންގަވާފަވާ ގޮތަށް ކޮށްގެން މި ނަޖިހުން ޠާހިރުވެވެނީ ކުދިންނޭ. ނަޖިހުން ޠާހިރުވެވެނީ. އެހެންވީމަ ދަންނަން ޖެހޭނެ ކަމަކުން ޠާހިރުވަންޏާ ކިހިނެއް ވާން ޖެހޭނީ މި؟ އިސްލާމް ދީނުގަ އަންގަވާފަވާ ގޮތަށް އެކަން ކޮށްގެން މި ނަޖިހުން ޠާހިރުވެވެނީ. އެހެންވީމަ އަޑުއަހާތި، ވަރަށް ރަނގަޅަށް އަޑުއަހަން ޖެހޭނެ މިއަދު އިނގޭ. މިއަދު ޖެހޭނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން. ނަޖިހުން ޠާހިރުވާނެ ގޮތްތައް މިހާރު މި ކިޔަނީ. އެންމެ ފުރަތަމަ ކަމަކަށް ކުޑަކަމުދާ ތަކެތިން ޠާހިރުވާނެ ކިހިނެއްތޯ؟ ކުޑަކަމުދާ ތަކެތި މި ކިޔަނީ ފާހަނަ ގޮސް ހީސްލީމަ، އެއީ ކުޑަކަމުދާ ތަކެއްޗަކީ. އިނގޭ؟ އެއީ ކުޑަކަމުދިޔުމަކީ ފާހަނަ ގޮސް ހީސްލުން. އިނގޭ؟ ކުޑަކަމުދާ ތަކެތިން ކިހިނެއްތޯ ޠާހިރުވާނީ؟ މިސާލަކަށް އަޅުގަނޑުމެން ފާހާނަޔަށް ގޮއްސަ ކިހިނެއްތޯ ޠާހިރުވާނީ؟ ކިހިނެއް ޠާހިރުވާނީ ފާހާނަޔަށް ގޮއްސިއްޔާ؟ ވަރަށް ފަސޭހަ ޖަވާބު. ފެން އަޅައިގެން، ފެނުން ދޮވެލައިގެން ޠާހިރުވާނީ. އެހެން ނޫނީ ހިކި އެއްޗަކުން، ޓިޝޫއެއް، ތުވާއްޔެއް ފަދަ އެއްޗަކުން ފޮހެލާފިއްޔާ ޠާހިރުވެވުނީ. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ ފެން ހުރިއްޔާ ކީއްކުރުން؟ ފެނުން ޠާހިރުވުން. އެހެންވީމަ ފެނުން ޠާހިރުވެއްޖެއްޔާ ދެން ނުޖެހޭނެ އިތުރު އެއްޗެއް ބޭނުން ކުރާކަށް. އެހެންވީމަ ފެން އެންމެ ފުރަތަމަ އިސްކުރަން ޖެހޭނީ. ފެނަށްވުރެ ރަނގަޅު އެއްޗެއް ނެތް ޠާހިރުވާކަށް. އެބައޮތްތަ؟ މިސާލަކަށް ކުއްޖަކަށް ޒަހަމެއް ލިބިފަ އޮތީ، އެ ކުއްޖަކު ޑޮކްޓަރު އޮތީ ބިއްސެއް ޖަހާފަ އޮތީމަ މި ފެން ނުޖައްސައްޗޭ ބުނެފަ. އެހެން ވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ ޓިޝޫއަކުން ރީތިކޮށް ސާފުކޮށްލާނީ. އޭރުން ޠާހިރުވެވުނީ. އިނގޭ؟ ދެން މިސާލަކަށް އަޅުގަނޑުމެން ކުޑަ ކުއްޖަކު އުރައިގެން އުޅެނިކޮށް، އެ ކުއްޖާ ކުރިކަމަކީ ހީސްލާފި ގަޔަށް. ދެން ކިހިނެއް ހަދާނީ؟ މިހާރު އޮތީ އެ ވާހަކަ. އިނގޭ؟ ކުޑަ ކުއްޖަކު ހީސްލާފިއްޔާ ކިހިނެއްތޯ ހަދާނީ؟ އެހެންވީމަ، ހަނދާން ކުރަންޖެހޭނެ ކުޑަކުދިން އެބަތިބި، ފިރިހެން ކުދިން ވެސް އެބަތިބި، އަންހެން ކުދިން ވެސް އެބަތިބި. އިނގޭ؟ އެހެންވީމަ، ފިރިހެން ކުއްޖަކު، 2 އަހަރު ނުވާ ފިރިހެން ކުއްޖަކު ހީސްލާފިއްޔާ، އެތަނަށް ޖެހޭނީ ފެން މިހެން ހަދާފަ، ފެން ނަގާފަ، ފެން ބުރުއްސާލަން. އިނގޭ؟ އޭރުން ޠާހިރުވެވުނީ. ކޮންމެހެން ދޮންނަން ޖެހޭނެތަ 2 އަހަރު ނުވާ ފިރިހެން ކުއްޖަކު ހީސްލާފިއްޔާ؟ ނުޖެހޭނެ. އެކަމަކު 2 އަހަރު ވެފަ ހުރި ކުއްޖެއް އުރާލި ތަނުން ހީސްލާފި ގަޔަށް. ދެން ޖެހޭނެ ކީއްކުރަން؟ ދޮންނަން ޖެހޭނެ. ދެން ޖެހޭނީ ފެނުން ދޮންނަން. އެހެންވީމަ މިހާރު އެނގިއްޖެ ފިރިހެން ކުއްޖާގެ އުމުރު ބަހައިފިން ދެ ބަޔަކަށް. ފުރަތަމަ ބަޔަކީ އެއީ ކިތަން އަހަރު؟ 2 އަހަރު ނުވާ ކުއްޖެއް ވެއްޖިއްޔާ ކިހިނެއް ހަދަން ޖެހޭނީ؟ ފެން ބުރުވާލަން ޖެހޭނީ. ފެން ޖެހޭނީ މިހެން ބުރުވާލަން. ފެން ނަގާފަ ފެން ބުރުވާލަން ޖެހޭނީ. އެކަމަކު 2 އަހަރު ވެއްޖިއްޔާ ހަނދާން ކުރާތި ދޮންނަން ޖެހޭނެ. ދެން އޮތީ މީ ފިރިހެން ކުއްޖާގެ ވާހަކަ. އެކަމަކު އަންހެން ކުއްޖެއް ވެއްޖިއްޔާ ކިހިނެއް ހަދާނެ؟ އަންހެން ކުއްޖެއްގެ ހީސްލާފިއްޔާ ޖެހޭނީ ދޮންނަން. އިނގޭ؟ ނުވެއްޗެ؟ އަންހެން ކުއްޖަކު ގަޔަށް ހީސްލާފިއްޔާ ޖެހޭނެ ދެން ދޮންނަން. ގަޔަށް ނޫނަކަސް މިސާލަކަށް ބުނަންޏާ ގޮދަޑީގަ ބާއްވާފަ އޮއްވާ ގޮދަޑި މައްޗަށް ހީސްލި. ދެން ކިހިނެއް ހަދާނީ؟ އަންހެން ކުއްޖަކު ވެއްޖިއްޔާ ގޮދަޑި ދޮވެލާނީ، ކުޑަ ކުއްޖަކު ވެއްޖިއްޔާ ފެން ބުރުއްސާލާނީ. ދެން މިސާލަކަށް ފެން ބުރުއްސާލީ އެބަހުރި، ވަސް އެބަހުރި. ދެން ޖެހޭނެ ކިހިނެއް ހަދަން؟ އެހެން ވެއްޖިއްޔާ ޖެހޭނެ ދޮންނަން. ހަނދާން ކުރައްޗޭ. ފެން ބުރުވާލާފަ ވަސް ނުފިލާ ކަމުގަ ވެއްޖިއްޔާ ޖެހޭނެ ކީއްކުރަން؟ ދޮންނަން. އެހެންވީމަ މިހާރު އެނގުނީ ކުޑަކުއްޖަކު ހީސްލާފިއްޔާ، ނުވަތަ ތަނަކަށް ހީސްލާފިއްޔާ، ގަޔަށް ހީސްލާފިއްޔާ އަމަލު ކުރާނެ ގޮތް. އަޅުގަނޑުމެން ފާހާނައަކަށް ގޮއްސިއްޔާ ޠާހިރުވާނެ ގޮތް. ކިހިނެއް އަޅުގަނޑުމެން ފާހާނައަށް ގޮއްސިއްޔާ ޖެހެނީ؟ ފެނުން ޠާހިރުވާން. ވަރަށް ރަނގަޅު. ފެނުން ޠާހިރުވާން ޖެހޭނެ. ދެން މިއޮތީ ވަރަށް މުހިއްމު ވާހަކައެއް. އަޅުގަނޑުމެން މިސްކިތަށް މިއަންނަނީ. މިސްކިތަށް އައިއިރު ފައިވާން ބަލާލިއިރު، އަހަ، ފައިވާނުގަ އެބައިން އެއްޗެއް ހޭކިފަ، ހަޑި އެއްޗެއް ހޭކިފަ، ތަތްލާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަން ކުރާނެ ގޮތް ކިޔާދެއްވިއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، إذا جاء أحدكم المسجد فليقلب نعليه. މިސްކިތަށް ތީން ކުއްޖެއް އައިއްސިއްޔާ ފައިވާން އަނެއްފުށް ބަލާލައްޗޭ. ކިހިނެއް ހަދަންވީ މިސްކިތަށް އައިއްސިއްޔާ ފުރަތަމަ؟ ފައިވާން އަނެއްފުށުން ޖަހާ ބަލާލަންވީ. އޭތީގަ އެ ފައިވާނުގަ فإن رأى خبثا، ހަޑި އެއްޗެއް ހޭކިފަ ހުރެއްޖިއްޔާ އަވަހަށް ކީއްކުރަންވީއޭ؟ ބިންމަތީގަ ހާކާލާފަ އެއްކަލަ ހަޑިތައް ދުއްވާލާށޯ. ކިހިނެއް ހަދަން ޖެހެނީ އެހެންވީމަ ފައިވާން؟ ފައިވާން ބިންމަތީގަ ހާކާލަން ޖެހެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ނުވެން ހުރޭ މިގޮތަކަށް މިސްކިތުގަ މުރި ޖަހާފައޭ. ހުރިހާ ކުދިން މިސްކިތަށް އައިސް ނަމާދު ކުރަނީ ފައިވާނަށް އަރައިގެން ތިބެގެން. މިސްކިތަށް އޮންނަނީ ވެލިލާފަ. ކުދި ހިލަވެސް އެޅީ އަބޫބަކުރުގެފާނުގެ ޒަމާނުގެ ފަހުން. ކުދި ހިލަތަކެއް ދެން އެޅީ. އެހެންވީމަ މިސްކިތަށް އައިއްސިއްޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ފައިވާން ދަފުށް ބަލާލައްޗޭ، ހަޑި އެއްޗެއް ހުރިތޯ. ފަހަރެއްގަ ހުރެދާނެ ދޯ ހަޑި އެއްޗެއް ވެސް ހޭކިފަ. އެހެން ވެއްޖިއްޔާ ކިހިނެއް ހަދާށޭ؟ މިސްކިތަށް ވަނުމުގެ ކުރިއަށް ބޭރުގަ ހުރެގެން ފައިވާން ބިންމަތީގަ ހާކައިގެން އެއްކަލަ ހަޑިތައް ދުއްވާލާށޭ. އެނގިއްޖެ؟ އެހެންވީމަ މިސްކިތަށް އައިއްސިއްޔާ އެއްވެސް ކުއްޖަކު އައިއްސިއްޔާ ވާނެ ބޭރަށް މިސްކިތަށް ވަނުމުގެ ކުރިއަށް ބަލާލަން. އޭރުން އެ ސުންނަތަކަށް ތަބާވެވުނީ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، މިސްކިތަށް ވަދެފަ ފައިވާނުގަ ނަމާދު ކުރެވޭ ކަހަލަ ތަނަކަށް ގޮއްސިއްޔާ. މިސާލަކަށް މިފަހަރު ކޮވިޑު އައިސްގެން އުޅުނު އިރު، ބައެއް ފަހަރަށް ޖަނާޒާ ކުރި މިހިރި ތަނުގަ ވެސް ބޭރުގަ ވެސް ދޯ؟ ފައިވާނަށް އަރައިގެން ހުރިހާ ކުދިން ނަމާދަށް ތިބީ. އެ ކުއްޖަކު ފައިވާނުގަ ހަޑިއެއް ހުރެއްޖިއްޔާ ރަނގަޅުވާތަ އެ ކުއްޖެއްގެ ނަމާދު؟ އެހެންވީމާ، އެކަހަލަ ހާލަތެއް އައިއްސިއްޔާ، އަޅުގަނޑު މިސާލަކަށް މިދަނީ ބޮޑު ސަހަރާއެއްގަ އީދު ނަމާދު ކުރަން ވެގެން. ދާއިރު ޖެހޭނެ ފުރަތަމަވެސް އެތަނަށް ބޯޅަދަނޑަށް ވަނުމުގެ ކުރިއަށް ޖެހޭނެ ބަލާލަން ފައިވާނުގަ ހަޑި އެއްޗެއް ހުރިތޯ. ޖެހޭނެތަ ބަލަން؟ އެހެންވީމާ ނަމާދު ކުރަން ފައިވާނުގަ ވަންނަ ތަނެއް ވެއްޖިއްޔާ ޖެހޭނެ ފައިވާނުގަ ހަޑި އެއްޗެއް ހުރިތޯ ބަލަން. ހުރެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ ބިންމަތީގަ ހާކާލާފަ ހަޑިތައް ދުއްވާލީމަ ދެން އެ ފައިވާނުގަ ނަމާދު ކުރެވޭނެތަ؟ ކުރެވޭނެ. ވަރަށް ރަނގަޅު. ވަރަށް މޮޅު. ދެން އޮތީ ކުއްތާ ދޫބާނާފައިވާ ތެލިތޮށި ޠާހިރު ކުރާނީ ކިހިނެއްތޯ؟ ކުއްތާއަކީ މީ ނަޖިހެއް. އޫރަކީ ވެސް މީ ނަޖިހެއް. އެކަމަކު ކުއްތާއަކަށް މީ ޚާއްޞަ ސަމާލުކަމެއް ދީފަ. ކުއްތާއަކީ އަބަދު ގޭތެރޭގަ މިހެން ވަދެ އުޅޭ އެއްޗެއް، ބޭރު ގައުމުތަކުގަ ގެންގުޅޭ އެއްޗެއް. އެކަމަކު މުސްލިމުންނެއް ނުވެ ގެންގުޅޭ ކުއްތާއެއް. ފެންތާ ދޫބާނާފިއްޔާ ކިހިނެއްތޯ ޠާހިރު ކުރާނީ؟ އިއްޔެ ކިޔެވިން. ކިހިނެއް ހަދަނީ؟ އެއްފަހަރު ވެލި، އެއްފަހަރު ވެލިން. ދެން ހަތްފަހަރު މި ދޮންނަން ޖެހެނީ ފެނުން. އޭގެ ތެރެއިން އެއްފަހަރު ޖެހޭ ވެލިލާން ވެސް. ކޮބާ އަޑުއަހަންތަ އެބަ؟ ކިތައް ފަހަރު ވެލިލާން ޖެހެނީ؟ އެއްފަހަރު ވެލިލާން ޖެހޭނެ ކުއްތާ ދޫބާނާފައިވާ އެއްޗެއް ވެއްޖިއްޔާ. ވަރަށް ރަނގަޅު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، طهور إناء أحدكم إذا ولغ فيه الكلب أن يغسله سبع مرات أولاهن بالتراب. ކުއްތާ ދޫބާނާފިއްޔާ ހަތްފަހަރު ފެނުން ދޮންނަން ޖެހޭނެޔޭ. އޭގެ ތެރެއިން އެއްފަހަރު ޖެހޭނެ ކީއްކުރަން؟ ވެލިލާން. އެހެންވީމަ އަޅުގަނޑުމެން ބޭރު ގައުމަކަށް ގޮސް އުޅެނިކޮށް އަޅުގަނޑުމެން ގެންގުޅުން އެއްޗަކުން ކުއްތާއެއް އައިސް މި ބޭނުންކޮށްފިއްޔާ އެ ތަށި ދެން އެއްލާލާނީތަ؟ ކިހިނެއް ހަދާނީ އެ ތަށި؟ ހަތްފަހަރު ފެނުން ދޮންނާނީ، އެއްފަހަރު ޖެހޭނެ ވެލި ހާކަން. ކުދިން ހަނދާން ކުރާތި ވެލި ނުހާކާފިއްޔަކާ ރަނގަޅެއް ނުވާނެ. އިނގޭ؟ އެ ވަރިހަމަ ކިތަންމެ މޮޅު ސައިބޯންޏަކުން ދޮވުނަކަސް ރަނގަޅުވާނެތަ؟ ދެން މިހާރު މިސާލަކަށް މީ ކުއްޖެއްގެ މަންމައެއް މި ބުނީ، ބައްޕައެއް މި ބުނަނީ، ނޫނީ ގޭގަ އުޅޭ މީހަކު މި ބުނީ، ވަރަށް މޮޅު ސައިބޯންޏެކޭ މި ކުއްތާގެ މި ނަޖިސް ނައްތާލާނެ މިތެ. ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ. ހަމަ ވެލިން ދޮންނަން ޖެހޭނެ. އިނގޭ؟ ވެލިން ޖެހޭނެ ދޮންނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބުނެދެއްވާފަ އޮތް ގޮތަށް ޖެހޭނެ ޠާހިރުވާން. އެހެންވެ ދެންމެވެސް މި ބުނީ ދީނުގަ އަންގަވާފައިވާ ގޮތަށް ޠާހިރު ނުވަންޏާ ވާނެތަ ޠާހިރުވި ކަމަށް؟ ނުވާނެ. ވަރަށް ރަނގަޅު. ދެން އޮތީ މަރުވެފައިވާ ތަކެތީގެ ހަންގަނޑު ޠާހިރު ކުރާނެ ގޮތް. އަޅުގަނޑުމެންނަށް ހިނގަމުން ހިނގަމުން ދަނިކޮށް ފެނުނީ މަރުވެފަ އޮތް ބަކަރިއެއް. އަޅުގަނޑުމެން ދެން އޭގެ މަހެއް ނުވެ ކެވޭނެ ކޮންމެއަކަސް ދޯ؟ ކެވޭނެތަ؟ ދެން އަޅުގަނޑުމެން ބޭނުންވީ އޭގެ ހަންގަނޑު ނަގާގެން ބޫޓެއް ހަދަން. ނޫނީ ދަބަހެއް ހަދަން. އޭތިން ހަންގަނޑު ވަރަށް ފައްކާވާނެ ދަބަސް އެއްޗިހި ހަދަން، ބޫޓު ހަދަން. ނޫނީ ބޫޓު ހަދަން ބޭނުންވެގެން އަޅުގަނޑުމެން އޭތި ގެނެއްސަ، އެ ގެނަ ގޮތަށް ގެނެއްސަ ސާފުވެސް ނުކޮށް ބޫޓެއް ހަދާފިއްޔާ، އެ ބޫޓުގަ އަޅުގަނޑުމެންނަކަށް ނުވަދެވޭނެ މިސްކިތަކަށް. އެއީ ނަޖިސް އެއްޗެއް. އެކަމަކު އޭތި ޠާހިރު ކުރާނެ ގޮތް އެބައޮތޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބުނެދެއްވާފަ. މި ކުރާ ކުރުމަށް ކިޔަނީ ދިބާޣު ކުރުން. ދިބާޣު ކުރުމަކީ އޭގެ މަސްތައް ނާންނާނެ ބިސްމިއްލާ ކިޔާފަ ހަމަ ސާފު ކުރަނީ މި. އޭތީގެ ހަމަ ކަތިލާފަ އޮންނަ ބަކަރިއެއް ސާފު ކުރާހެން ސާފު ކުރަނީ، ބިސްމިއްލާހި ކިޔާފަ މި ސާފު ކުރަނީ. ދެން އެ ސާފުކޮށްފަ ހިއްކަން ޖެހޭނެ ރަނގަޅަށް. އޭގެ ލޭތަކާ އެއްޗިހި ޖެހޭނެ ސާފު ކުރަން، ދުއްވާލަން، ދޮންނަން. ދެން އޭތި ބޭނުން ކުރުން ހުއްދަވާނެ. އެގޮތަށް ބޫޓެއް ހަދަންވީ، ދަބަހެއްވެސް ހަދަންވީ. އަދި ކާން ގެންގުޅޭ ހިކި އެއްޗިހި ވެސް އެޅޭނެ. މިސާލަކަށް ހަނޑޫ ކަހަލަ އެއްޗިހި އެޅޭނެ. އެކަމަކު ދިޔާ އެއްޗިހި އެޅޭނެތަ؟ ދިޔާ އެއްޗެއް ނޭޅޭނެ. ހަނދާން ކުރައްޗޭ. މަރުވެފަ އޮންނަ ޖަނަވާރެއްގެ ހަންގަނޑު ނަގާގެންނެއް އޭގެކަށް ނޭޅޭނެ ދިޔާ އެއްޗިއްސެއް. ހިކި އެއްޗިހި އެޅޭނެ. އެކަމަކު އިސްލާމް ދީނުގަ އޮންނަ ގޮތަށް ޖެހޭނެ އޭތި ޠާހިރު ކުރަން. ކިހިނެއް؟ ދިބާޣު ކުރަން ޖެހޭނެ ދޯ ބިސްމިއްލާ ކިޔާފަ. ދިބާޣު ކުރުން މިއަށް ކިޔަނީ. ދިބާޣު ކުރުން. އިނގޭ؟ އެކަމަކު އޭތީގެ މަސްގަނޑު ބޭނުން ކުރެވޭނެތަ؟ ބޭނުމެއް ނުކުރެވޭނެ. ބޭނުމެއް ނުކުރެވޭނެ. އޭތީގެ މަސްގަނޑެއް ބޭނުމެއް ނުކުރެވޭނެ. އިނގޭ؟ ވަރަށް މުހިއްމު އެއްޗެއް މި ކިޔާދެނީ ދޯ މިހާރު. ވަރަށް މުހިއްމު އެއްޗެއް މި ކިޔާދެނީ. އަޑުއަހައްޗޭ. އޮންނާނެ މިއަދު ސުވާލު ކުރުން. އިއްޔެގެ ސުވާލުތައް އޮންނާނެ އިނގޭ މިއަދު. އެހެރީ އިނާމު. ފެނޭތަ؟ އިނާމު އޮންނާނެ މިއަދު ވެސް އިނގޭ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ނޭހިއްޔާ މާދަމާ އޮންނާނެ އިނާމެއް ނުލިބޭނެ އަނެއްކާ. ނަންބަރު ނަގާއިރު ޖަވާބު ދޭން ނޭނގުނީމަ އޭގެ މާނައަކީ އަޑުއަހާކިން ކުއްޖެއް ނޫނޭ އެއީ ދޯ. މި އަޑުއަހަން ތިބޭނެ ހުރިހާ ކުދިން ތިބެން ޖެހޭނެ އަޑުއަހަން އިނގޭ. އެހެންވީމަ، إذا دبغ الإهاب فقد طهر. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މި މަރުވެފަ އޮންނަ އެއްޗެއް ދިބާޣު ކޮށްފިއްޔާ ޠާހިރުވިއްޔޭ. ދެން އޭތީގެ ހަންގަނޑު ބޭނުން ކުރަންވީއޭ. ދެން މިއޮތީ ބިންމަތިން ނަޖިސް ޠާހިރު ކުރާނެ ގޮތް. އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިސްކިތުގަ ކިޔަވާ ދެއްވަން އައިސް އަޢުރާބީއެއް އިނގޭ. މީހަކު އައިސް. އަޢުރާބީއެއް އައިސް އެހާ ގޮތަށް އައިސް މިސްކިތަށް ވަދެގެން ގޮސް މީހުންނަށް ނުފެންނަ ތަނަށް ގޮސް ހީސްލާފި. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީން އެވަގުތު ވަރަށް ރުޅިއައިސް ދޯ، މިސްކިތަށް ހީސްލަންޏާ ރުޅިއަންނާނެ ދޯ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރޭ މަޑުކޮށްލާށޭ، މަޑުކޮށްލާށޭ، އޭނާ ހީސްލާ ނިމެންދެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބަ އިނގޭ ޞަޙާބީން ގޮސް ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮށްފާނެކަން، ރުޅިއަންނާނެ ދޯ. ޞަޙާބީ ބޭކަލުން އަދި މިސްކިތްތަކަށް ނުލާހިކު ލޯބިވާނެ ދޯ. ތި ކުދިން ވެސް ނުލާހިކު ލޯބިވާނެ މިސްކިތަށް މީހަކު ވަދެ ކުޅުޖަހާ ހީސްލާފި ރުޅިއަންނާނެ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އޭނާ ހީސްލާ ނިމުނީމާ، މީ ﷲ ތަޢާލާގެ ގެކޮޅުތަކެއް، މިތަންތަނަށް ހީސްލާކަށް ނުވާނެ. ދެން ކީއްކުރީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ ފެން އެއްޗެއް ގެންނާށޭ. ފެން އެއްޗެއް ގެނެސް އެތަނަށް އޮއްސާލާށޭ. އެތަން ޠާހިރުވީއޭ. އެހެންވީމާ، ބިންމަތި ޠާހިރު ކުރާނެ ގޮތް މިހާރު މި ޙަދީޘުން އެނގިއްޖެ. ކިހިނެއް ޠާހިރު ކުރާނީ؟ ވަރަށް ރަނގަޅު. ފެން އެއްޗެއް އެތަނަށް އޮއްސާލީމަ ބިންމަތި ޠާހިރުވީއޭ. އެހެންވީމާ، އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް މި ތަނަކަށް ހީސްލި، ގޭތެރޭ ތަނަކަށް ހީސްލާފަ ހުރީ. އަޅުގަނޑުމެން އެތަން ޓިޝޫ ކޮޅަކުން ނޫނީ ފުހެލާފިޔާ ކަމުދާތަ ހުސްއެކަނި؟ ފެނުން ޖެހޭނެ ޠާހިރު ކޮށްލަން ދޯ؟ ފެނުން ފެން ނެތެއްޖިއްޔާ ދެން ޖެހޭނީ އެފަދަ ވަސީލަތެއް ބޭނުންކޮށްގެން ޠާހިރުކޮށްލަން. ބިންމައްޗަށް ހީސްލާފިއްޔާ ކިހިނެއް އޮންނަ ހަދަން ޖެހޭނީ؟ ވެލިގަނޑު ނަގަންތަ ޖެހޭނީ؟ ވެލިގަނޑު ނަގައިގެން ނުގެންދެވެންޏާ ޖެހޭނީ ފެން އަޅަން. ވެލިގަނޑު ގެންދިޔުމަކީ ފަސޭހަ ކަމެއްތަ؟ އެހެން ވެއްޖިއްޔާ ޖެހޭނީ އެތަނަށް ފެން އަޅަން. ކިހިނެއް ހަދަން ޖެހޭނީ؟ ފެން އެއްޗެއް އޮއްސާލީމަ އޭގެ ނަޖިސްކަން އެ ދިޔައީ. އޭރުން އެތަނުގަ ނަމާދު ކުރެވޭނެ. ދެން މިސާލަކަށް އަޅުގަނޑުމެން ގޭގެ ވަޅަށް ވަރަށް ގިނައިން ވެއްޓޭނެ މީދާ. ތޯ؟ މީދާ ވެއްޓެއްޖިއްޔާ ވަޅުގެ ފެންގަނޑު އެއްކޮށްތަ އުކާލާނީ؟ މީދާ ނަގަން ޖެހޭނީ. ދޯ؟ މީދާ ނަގަން ޖެހޭނީ. ދެން މިސާލަކަށް ޖަނަވާރެއް ބޮޑު އެއްޗެއް، މީ ބަކަރިއެއް ކަހަލަ އެއްޗެއް ވެއްޓިގެން ފެންގަނޑު ހަޑިވެއްޖެ. އެއްކަލަ ބަކަރި ފުރަތަމަ ޖެހޭ ނަގަން. ނަގާފަ ދެން ޖެހޭނެ ފެންގަނޑު ސާފު ކުރަން. ދޯ؟ ފެންގަނޑު ސާފު ކުރަން ޖެހޭނެ. އެހެންވީމާ، މީ މީދަލެއް ވެއްޓެއްޖިއްޔާ، އެ މީދާ ނެގީމަ އެ ފެންގަނޑު އެ ޠާހިރުވީ. އިނގޭ؟ ގިނަ ފެން ކަމުގަ ވެއްޖިއްޔާ އެ ޠާހިރުވީ. އޭގެ ފެން ވެސް ދެން ބޭނުން ކުރެވޭނެ. މިއޮތީ ވަރަށް ބޮޑު ސުވާލެއް. ހުރިހާ ކުދިން މި ސުވާލުގެ ޖަވާބު އިނގޭނެ މިހާރު ބަލައިލީމަ. ވަރަށް ރަނގަޅަށް ޖަވާބު ދީފި ކުއްޖަކު. ކާއެއްޗަކަށް ވެއްޓުނީ މެއްސެއް. އަޅުގަނޑުމެން ބަތްކާން އިންދާ ނޫނީ ސައިބޯން އުޅެނިކޮށް ސައިތަށި ތެރެއިން އިނީ ދެން މެއްސެއް ވެއްޓިފަ. އެ ސައިތަށި އުކާތަ ލާނީ؟ އުކާލާފިއްޔާ އެ ކުރެވުނީ ވަރަށް ބޮޑު އިސްރާފެއް. އުކާލާގެން ނުވާނެ. ދީނުގަ އެބަ އެކަން ކުރަން ގޮތެއް އަންގަވާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މެއްސެއް ވެއްޓެއްޖިއްޔާ އެ މެހި ދެން ގަންބާލާށޭ، ގަންބާލާފަ ނަގާފަ އެއްލާލާށޭ. އެ މެހީގެ އެއްފިޔާގަ އިންނާނީ ބައްޔެއް، އަނެއްފިޔާގަ އިންނާނީ ކޯންޗެއް އޭގެ؟ ބޭސް. ވަރަށް ރަނގަޅު. އޭގެ ބޭސް. އެހެންވީމާ، އެއްކަލަ މެހި ޖެހޭނީ ކިހިނެއް ހަދާލަން؟ ގަންބާލަން. އެއްވެސް ކުއްޖަކު މީގެ ފަހުން މީ ސައިތަށި އުކާނުލައްޗޭ، މެއްސެއް ވެއްޓިފައޭ ކިޔާ، ފެންތަށި އުކާނުލައްޗޭ. ޠާހިރުވާނެ. ޑޮކްޓަރީ ގޮތުން ވެސް މިހާރު ސާބިތު މި މެހީގެ އެއްފިޔާގަ އިންނަނީ ބޭސްކަން، އަނެއްފިޔާގަ އިންނަނީ ބަލިކަން. އެހެންވީމާ، އެއްފިޔާ އޭތި ގަންބާ ނުލާ މިހެން ނަގާފަ އެއްލާލަފި އެ ކުއްޖާ ބުނި ބަލި. ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބުނެދެއްވާފަ އޮތީ މެއްސެއް ވެއްޓެއްޖިއްޔާ، އޭތި ގަންބާލާށޭ، ދެން ނަގާފަ އެއްލާލާށޭ. އެހެންވީމާ ކިހިނެއް ހަދަން ޖެހޭނީ މެހި ވެއްޓެއްޖިއްޔާ؟ ގަންބާލާފަ އެއްލާލަން ޖެހޭނެ. ވަރަށް ރަނގަޅު. ދެން އޮތީ ފާޚާނާ ކުރުމުގެ އަދަބުތައް ކުދިންނޭ. އަޅުގަނޑުމެން އެދާ ގޮތަށް ގޮސް ފާޚާނާ ކުރަން ވަންނަ އިރު، ކޮންމެ ދުވަހަކު އެތައް ފަހަރަކު ކުރާ ކަމެއް މީ. މީގަ އެބަ އިސްލާމް ދީނުގެ އަދަބުތަކެއް ކަނޑައަޅަދެއްވާފަ. މި އަދަބުތަކަށް ޖެހޭނެ ފޮލޯ ކުރަން ހުރިހާ ކުދިން. ހަނދާން ކުރައްޗޭ. އެހެންވީމަ މިކަހަލަ މަޖިލީހެއް ނިންމާފަ ދާއިރު އަޅުގަނޑުމެން ޖެހޭނެ ވަރަށް ހޭލުންތެރިވާން. އަޑުއަހައްޗޭ ހުރިހާ ކުދިން. ފުރަތަމަ ކަންތައް. އަޅުގަނޑުމެން ނިޔަތް ތެދުކޮށްފިއްޔާ ކޮންމެ ކަމެއް ވެސް ބަދަލުކޮށްލެވޭނެ އަޅުކަމަކަށް. އަޅުގަނޑުމެން މަންމަ މި ބުނީ މިސާލަކަށް ކުއްޖެއް ކައިރީގަ ދަރިފުޅާއޭ މިތަންކޮޅު ކުނިކަހާލަ ދޭށޭ. އަޅުގަނޑުމެން ނިޔަތަކީ މަންމަޔަށް ބޯލަބާ ކިޔަމަން ގަތުން ވެއްޖިއްޔާ ކިހިނެއް ވާނީ؟ ސަވާބު ލިބޭނެ. އެވީ އަޅުކަމަކަށް. ބަލަ. ކޮންމެ ކަމެއްވެސް. އަޅުގަނޑުމެން މިދަނީ މަހަށް މިސާލަކަށް. މީހަކު ބައްޕަމެން މިދަނީ މަހަށް. މަހަށް މިދަނީ ކީއްކުރަން؟ ލާރި ހޯދަން ވެގެން. އެކަމަކު މަހަށް ދިޔައިރު ބައްޕަ މި ނިޔަތްގަތީ ﷲ ޙަލާލު ކުރެއްވި ރިޒުގު ޙަލާލު މަސައްކަތްކޮށްގެން ހޯދުމަށޭ ތިމަންނަ މި ނިކުންނަނީ. އޭނާއަށް އެލިބެނީ ނިޔަތް ތެދު ކުރީމަ ސަވާބު. އަނެއް މީހާ މި ނިޔަތްގަތީ ތިމަންނަ ދަރިންނަށް ހަމައެކަނި ކާންދޭށޭ. އޭނާގެ ނިޔަތް ރަނގަޅުތަ؟ އޭނާ ލިބޭނެތަ ސަވާބު؟ އެކަމަކު އެއްކަލަ ނިޔަތްގަތީ އޭނާ ސަވާބު ހޯދުން، ﷲ ތަޢާލާއަށް ކުރުމަށްޓަކާކަން. ނިޔަތްގެން މީހާ ލިބެއްޖެ ދެ ކަމެއް، އެއްކަމަކީ ސަވާބު ލިބުން، އަނެއްކަމަކީ ކާނެ ލާރިވެސް ލިބުނީ. އެހެންވީމަ ނިޔަތް ތެދުކޮށްފި. ފާޚާނާ ކުރީމަސް އަޅުގަނޑުމެން ފާޚާނާއަށް ވަންނައިރު، އަޅުގަނޑުމެން މި ނިޔަތް ތެދު ކުރަނީ. މިސާލަކަށް މީހަކު މި ނިޔަތް ގަންނަނީ ތިމަންނަ ރަނގަޅަށް ނަމާދުކޮށް އުޅުމަށްޓަކާ، ތިމަންނަ ރަނގަޅަށް ﷲ ތަޢާލާއަށް އަޅުކަންކޮށްގެން ދުނިޔޭގަ ހުރުމަށްޓަކާ މިކަން މި ކޮށްލަނީއޭ. އެހެން ވެއްޖިއްޔާ އޭނަ ސަވާބު ލިބޭނެތަ؟ ސަވާބު ލިބޭނެ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ނިޔަތް ތެދުކޮށްފިއްޔާ ކޮންމެ ޢަމަލެއްވެސް ދުނިޔަވީ ޢަމަލުން އެބަ ދަރުމަ ލިބިގެންދޭ. ސުބްޙާނަﷲ. ބަލަ ﷲ ތަޢާލާ ކިހާ އޯގާވެރި. ﷲ ތަޢާލާ ކިހާ ރަނގަޅު ކުދިންނަށް. ދުނިޔަވީ ކަމަކަށްވެސް އެބަ ﷲ ތަޢާލާ ދަރުމަ ދެއްވާ. އެހެންނު؟ ނިޔަތް ތެދުކޮށްފިއްޔާ. ދެން ފާޚާނާ ކުރާއިރު ހަނދާން ކުރަން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން މިދިޔަ ރަށަކަށް ދަތުރު. އިނގޭ؟ އަޑުއަހައްޗޭ. ސުވާލެއް ކޮށްފަ ނަނގޭ ކުއްލިއަކަށްވެސް. ރަށަކަށް ދަތުރު ދިޔައީ. ދަތުރު ގޮއްސަ ކުއްޖަކު ފާޚާނާ ކުރަން ދާން ވެގެން މިއޮތީ ގޮނޑުދޮށް. ގޮނޑުދޮށަށް ގޮއްސަ އެ ކުއްޖަކު ޤިބްލައަށް ކުރިމަތިލައިގެން އެ ކުއްޖަކު ފާޚާނާ ކުރީ. ރަނގަޅުވާނެތަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޮތީ މަނާ ކުރައްވާފަ، إذا أتيتم الغائط فلا تستقبلوا القبلة. ތިޔަބައިމީހުން ފާހާނާ ގޮސްފިއްޔާ ޤިބްލައަށް ކުރިމަތި ނުލައްޗޭ. ޤިބްލައަށް ކުރިމަތި ނުލައްޗޭ. އޭގެ މާނައަކީ ހުސްކޮށް ސަހަރާ ގޮތަށް ނޫނީ މުޅި ތަން ފެންނަ ގޮތަށް އޮންނަ ހުސް ތަންތަނަށް އުޑު ފެންނަ ގޮތަށް އޮވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ ޤިބްލައަށް ކުރިމަތިލާނެތަ؟ ނުލާނެ. އެކަމަކު މިހާރު މި ހުންނަ ޒަމާނުގަ، މި ޒަމާނުގެ ކުދި ކުދި ފާހާނާތަކު ނޫނީ ވަށައިގެން ބެނދިފަ ހުންނަ ތަންތަނުގަ ޤިބްލައަށް ކުރިމަތިލުން މައްސަލައެއް ނުވެއްނެ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަހުރި ފާހާނާ ތެރޭގަ ޤިބްލައަށް ކުރިމަތި ލައްވާފަ. އެއީ ހަތަރު ފަރާތުން ބެދިފަ ސުތުރާއެއް ކުރިމަތިން ހުރީމަ. އެކަމަކު ގޮނޑުދޮށް ފަހަރު ތަނެއްގަ ޤިބްލައަށް ކުރިމަތިލާނެތަ؟ ނުލާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރޭ، فلا تستقبلوا القبلة. ޤިބްލައަށް ކުރިމަތި ނުލައްޗޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޮތީ އަންގަވާފަ. ބިސްމި ކިޔުމާ ރައްކާތެރިކަމަށް އެދުން. އަޅުގަނޑުމެން ފާހާނާއަށް ވަންނަ ކަމުގަ ވެއްޖިއްޔާ، ފުރަތަމަ މި ޖެހެނީ ބިސްމިއްލާހި ކިޔަން. ﷲގެ އިސްމުފުޅުން ފަށަން. ކިޔާފިއްޔާ ކިހިނެއް ވަނީ؟ އެއްކަލަ ޝައިޠާނާގެ، ޝައިޠާނުންގެ ލޯތަކަށް އެކުއްޖަކު ގެއްލޭނެ. ޖާދުލެއް ކަހަލަ ކަމެއް މިހާރު މި ހަދާލަނީ. އިނގޭ އަޑުއައްޗޭ. ކޮބާ އަޑުއަހަންތެބާ؟ ކިހިނެއް ކީކޭ ބުނިއިރުން ގެއްލެނީ ޝައިޠާނާގެ ލޮލަށް؟ ބިސްމިއްލާހި ކިޔާއިރަށް ޝައިޠާނާ އެކުއްޖަކު ދެން ނުފެންނާނެ. އެހެންވީމާ، ބިސްމިއްލާހި ކިޔާ ފުރަތަމަ މި ފާހާނަޔަށް މި ވަންނަނީ. ދެން އަދި އެބަ ދުޢާއެއްވެސް ކިޔަން. އެއީ ރައްކާތެރިކަމަށް އެދޭ ދުޢާއެއް. ބިސްމިއްލާހި ކިޔާފަ މި ރައްކާތެރިކަމަށް އެދެނީ. ކޮން ދުޢާއެއް ކިޔާނީ؟ ވަރަށް ރަނގަޅު. اللهم إني أعوذ بك من الخبث والخبائث. މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން. އިނގޭ؟ ދަސް ނުކުރާ ކުއްޖެއް ހުރިހާ ޖެހޭނެ މި ދުޢާ ދަސްކުރަން. އޭރުން ކިހިނެއް މި ވަނީ؟ ޝައިޠާނުންގެ ލޯތަކަށް އެކުއްޖަކު ގެއްލުނީ. ﷲ ތަޢާލާ އެކުއްޖަކު ސަލާމަތްތެރިކޮށްދެއްވާނެ ހުރިހާ ޝައިޠާނުންގެ ކިބައިން ﷲ ތަޢާލާ އެކުއްޖަކު މި ސަލާމަތްކޮށްދެއްވާނެ. އަދި މިފަދައިން ކިޔާށޭ، اللهم إني أعوذ بك من الخبث والخبائث. އަދި ހަމަ އެގޮތަށް ފެންވަރާ ތަނަކަށް ނުވާނެ ހީސްލާގެން ވެސް ކުއްޖަކު. ފެންވަރާ ތަނަށް ހީސްލުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ އޮތް ކަމެއް. ފެންވަރާ ތަނަށް ބައެއް ފަހަރަށް ކުދިން ހީސްލާނެ. އެގޮތަށް ހަދާގެން ނުވާނެ. މީގެ ފަހުން އެއްވެސް ކުއްޖަކު ނުވާނެ ފެންވަރާ ތަނަށް ހީސްލާގެން. އިނގޭ؟ ހަނދާން ކުރައްޗޭ. ފެންވަރާ ފާޚާނާއަށް ހީސްލާނެ. ފެންވަރާ ތަނަށް ހީސްލާނެތަ؟ ނުލާނެ. މި ސުންނަތަށް ތަބާވުމުގެ ގޮތުން. އެކަމަކު މިކަންތައް އަންގަވާފަ އޮތީ އަޅުގަނޑުމެން މިސާލަކަށް ބޮޑު ގިފިއްޔެއް އޮތީ ފެން ހިންދަނީ ބިންމައްޗަށް. އެހެން ކަމުގަ ވެއްޖިއްޔާ ހީސްލާގެން ނުވާނެ. އެއީ ޙަރާމް ކަމެއް، މަނާ ކަމެއް އެ މުޅި. ފާހާނާ ކުރާތަން ހުސް ވެލިގަނޑެއް އޮތީ، އޮވެއްޖިއްޔާ ތަނަކަށް ފާހާނާ ކޮށްގެން ނުވާނެ. ހަމަ މި ސުންނަތަށް ތަބާވުމުގެ ގޮތުން އަޅުގަނޑުމެން ފެންވަރާ ތަނަށް ހީސްލާގެން ނުވާނެ. އޭރުން އަޅުގަނޑުމެންނަށް މި ސުންނަތަށް ތަބާވެވޭނީ. ކިހިނެއް ހަދަން ޖެހޭނީ؟ ކޮންތާކަށް ހީސްލަން ޖެހޭނީ؟ އެކަމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ތަނަށް. ފެންވަރާ ތަނަށް ހީސްލާނެތަ؟ ނުލާނެ. ވަރަށް ރަނގަޅު. ފެންވަރާ ތަނަށް އެއްވެސް ކުއްޖަކު ހީސްލާގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވި ހުއްޓިފަ ހުންނަ ފެންގަނޑުތަކަށް ކުޑަގިފިލި ކުރުން ނޫނީ ޤަޟާ ޙާޖަތް ކުރުން. މިސާލަކަށް ވާރޭ ވެހިގެން ފެންގަނޑެއް ހެދުނީ. އެ ފެންގަނޑަކަށް ނުވާނެ ހީސްލާކަށް، ފާހާނާ ކުރާކަށް. ކީއްވެގެން؟ އެތަނަށް އަންނާނެ ދޫނި އެއްޗިހި ވެސް. ފެންނާނެ ކާޅު އެއްޗިހި ވެސް ފެންބޯތަން ދޯ؟ ރަނގަޅު ގޮތެއްތަ އެއީ؟ އެ އެއްޗިހި ފެންބޯ އެއްޗަށް މީހަކު ހީސްލާފަ ހުރުން. އާވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޮތީ މަނާ ކުރައްވާފަ ހުއްޓިފަ ހުންނަ ފެންގަނޑުތަކަށް ފާޚާނާ ކުރުން. ކޮންތަންތަކަށް ފާޚާނާ ނުކުރަންވީ؟ ހުއްޓިފަ ހުންނަ ފެންގަނޑަކަށް އެއްވެސް ކުއްޖާ ފާޚާނާ ކޮށްގެން ނުވާ. ކީއްވެގެން؟ އެއީ އެހެން ޖަނަވާރުތައް، އެހެން ޖަނަވާރުތައް، ދިރޭ ޖަނަވާރުތަކުގެ ކާނާ އެތަކެތި ފެންބޯން ދާ ތަން އެއީ. އެހެންވީމާ އެތަންތަނަށް ފާޚާނާ ކޮށްގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް މީހުން ފިނިކޮށްލުމަށް މަޑުކުރާ ތަންތަނަށް ވެސް ފާޚާނާ ކޮށްގެން ނުވާނެ. މިސާލަކަށް ހޮޅުއައްޓެއް ކައިރިއަށް ނޫނީ މިސާލަކަށް ޕާކުތައް އެބަ ހުރޭ ދޯ؟ ގަސް އިންދާފަ ހުންނަ ޕާކުތަކަށް ހީސްލާނެ ތަންތަނަށް ގޮސް އެތަންތަނަށް ވަރަށް ބޮޑަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮތީ، اتقوا اللعانين، اتقوا اللاعنين. ތިޔަބައިމީހުންނަށް ލަޢުނަތްދޭ ދެކަމަކުން ދުރުވާށޭ. އިނގޭތޯ؟ އަޑުއަހައްޗޭ ކޮބާ؟ ލަޢުނަތްދޭ ދެކަމަކުން ދުރުވާށޭ. މިހާރު މި ޓީވީން ވަގުތުން ފެންނާނެ އިނގޭ، މަންމަމެންނަށް ވެސް ފެންނާނެ، ތިބޭނެ ވަގުތުން ފެންނާނެ އިނގޭ. އެއްވެސް ކުއްޖަކު އުޅޭ ގޮތެއް ފެންނާނެ މަންމަމެންނަށް ވަގުތުން އިނގޭ. اتقوا اللاعنين، ލަޢުނަތްދޭ ދެކަމަކުން ދުރުވާށޭ. ލަޢުނަތްދޭ ދެމީހެއްގެ ކިބައިން. އެމީހަކު މި ލަޢުނަތް ލިބިގަންނަނީ ކިހިނެއްވެގެން؟ التي يتخلى في طريق الناس. މީސްތަކުން ހިނގާ ބިނގާވެ އުޅޭ މަގުތަކަށް ހީސްލާ މީހުންނާ. އިނގޭ؟ أو في ظلهم، ނޫނީ އެމީހުން ހިޔާކޮށްލަން މަޑުކުރާ ތަންތަނުގަ. އެތަންތަނަށް ފާޚާނާކޮށްގެން ނުވާނެ. ކީއްވެގެން؟ މީހުން ލަޢުނަތްދޭނެ. ބުނާނެ އައިސް ހާދަ ގޯސް ނުބައި މީހެކޭ މިތަނަށް މިހިރީ ހީސްލާފައި ދުވާ ވަހެއް. ނުބުނާނެތަ؟ ބުނާނެ. އެހެންވީމާ، ގަހެއް ހެދިފަ ހުންނަ ތަންތަން މީހުން އެތަނަށް އައިސް މަޑުކޮށްލާނެ ގަސްތައް ކައިރިއަށް ދޯ؟ އެތަންތަނަށް އެއްވެސް ކުއްޖަކު، އެއްވެސް މީހަކު ފާހާނާ ކޮށްގެން ނުވާނެ. އެފަދަ ތަނަކަށް ފާހާނާ ކުރާ ކަމަށް ވެއްޖެއްޔާ ޖެހޭނެ މަނާވެސް ކުރަން، މަނާ ކުރަން ޖެހޭނެ. އަދި ހަމަ އެގޮތަށް ފާހާނާ ކުރުން އަދަބުތަކުގެ ތެރޭގަ އައުރައިން ރައްކާތެރިވުން. މިސާލަކަށް އަޅުގަނޑުމެން ގޭތެރޭގަ އުޅޭއިރު ކުއްޖަކު ހުރެފާނެ ދޮރު ހުޅުވާލާފަ. ރަނގަޅުތަ؟ ފާހާނާ ކުރާއިރު. އެހެން ކުއްޖަކަށް އެ ކުއްޖެއްގެ އައުރަ ފެނިގެން ނުވާނެ. ކުއްޖަކު ފާހާނާ ކުރާ ތަންތަން ފެނިގެން ނުވާނެ. އިނގޭ؟ ފާހާނާ ކުރާ ގުނަވަން އެއްވެސް މީހަކަށް އިތުރު މީހަކަށް ފެނިގެން ނުވާނެ. އަބަދުވެސް ޖެހޭނެ ރައްކާތެރިވެގެން ސޯޓު ލައިގެން ނޫނީ ތުވާލި އަނދެގެން އުޅެން ޖެހޭނެ. އިނގޭ؟ އެހެންވީމަ އިތުރު މީހަކަށް ދައްކައިގެން ނުވާނެ. އެ ވަރަށް ބޭއަދަބީ ކަމެއް. އިނގޭ؟ ވަރަށް ބޮޑު ބޭއަދަބީ ކަމެއް އެއީ. އަދި ހަމައެގޮތަށް ފާހާނާއަށް ވަނުމަށްޓަކާ ކަނާތުފާ އިސްކުރާނެ. بسم الله اللهم إني أعوذ بك من الخبث والخبائث ކިޔާފަ ކޮން ފައެއް ލާނީ؟ ކަނާތުފާ. ނިކުންނައިރު ކޮން ފައެއް؟ ވާތުފާ. ކީކޭ ކިޔާނީ ނިކުންނަމުން؟ غفرانك. ވަރަށް ރަނގަޅު. އަދި ހަމައެގޮތަށް ﷲގެ ކަލިމަފުޅެއް ނުވާނެ ފާހާނާއަށް ވައްދާގެންނެއް. އަޅުގަނޑު މިސާލަކަށް ފަށެއްގަ އިނީ ﷲ ޖަހާފަ. އޭތި ޖެހޭނެ ނަގަން. މިސާލަކަށް ކުއްޖެއް އިނދެ ފަށެއްގެ ފުލެއް ލާފަ ﷲ ޖަހާފަ. ރަނގަޅުވާނެތަ ފާހާނާއަށް ވެއްދުން؟ ނުވާނެ. ކުއްޖެއްގެ އަތުގަ އިންނަ އަނގޮޓިއެއްގަ އިނީ ﷲ ޖަހާފަ. ރަނގަޅުވާނެތަ ފާހާނާއަށް ވެއްދުން؟ ވައްދާގެން ނުވާނެ. ކުދިންގެ ފަށުގަ އިނީ، ފަށު ފުލެއްގަ އިނީ އާޔަތުލް ކުރުސި ލިޔެފަ. ސުބްޙާނަﷲ، އެންމެ މާތް ކަލިމަ. ވާނެތަ ފާހާނާއަށް ވައްދަން؟ ކިހިނެއް ވީ؟ ކިޔާލަމޭ އަދި. ކުއްޖަކު މި ފާހާނާއަށް ވަންނަ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑަށް މި ޖެހެނީ ކޮން ފައެއް އިސްކޮށްފަ ވަންނަން؟ އޭ؟ ފާހާނާއަށް ވަންނައިރު ވާތުފާ ދޯ؟ ފާހާނާއަށް ވަންނައިރު ކޮން ފައެއް؟ ވާތުފާ. އެ ހަޑި ތަނަކަށް ވަންނަ ކަމުގަ ވެއްޖިއްޔާ ކޮން ފައެއް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުރިހާ ރީތިކަމެއް ކުރައްވަނީ ކަނާތުން، ކަނާތުން ދޯ؟ ބޮލުގަ ފުނާ އަޅުއްވަނީވެސް ކަނާތުން، ކޭން ބައްލަވަނީ ކަނާތުން. އެކަމަކު ފާހާނާ ކޮށްފަ ފާހާނާ ދޮންނަނީ ކޮން އަތަކުން؟ ވާތުން. ފާހާނާއަށް ވަންނަ ކަމުގަ ވެއްޖެއްޔާ ކޮން ފައެއް؟ ވާތުފާ. ފާހާނާއިން ނިކުންނަމުން ކޮން ފައެއް؟ ކަނާތުފާ. ވަރަށް ރަނގަޅު. ހަމަ އެގޮތަށް ﷲގެ ކަލިމަފުޅެއް ވެސް ވައްދާގެން ނުވާނެ ފާހާނާއަކަށް. މިސާލަކަށް އާޔަތުލް ކުރުސި ލިޔެފަ އޮންނަ، ރަނގަޅުވާނެތަ ފާހާނާއަށް ވައްދަން؟ ފަށު ފުލެއްގަ އިނީ ﷲ ޖަހާފަ، ރަނގަޅުވާނެތަ ފާހާނާއަށް ވައްދަން؟ ނުވާނެ. އަނގޮޓިއެއްގަ އިނީ ﷲ ޖަހާފަ، ރަނގަޅުވާނެތަ ފާހާނާއަށް ވައްދަން؟ ވައްދާގެން ނުވާނެ. ފާހާނާއަށް ވައްދާގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް ފާހާނާގަ ނުވާނެ ވާހަކަ ދައްކަން. ވަރަށް ގިނަ ކުދިން ކުރާ ކަމެއް މި. ފާހާނާގަ ވާހަކަ ދައްކާގެން ނުވާނެ. ފާހާނާގަ އިންދަ މީހަކު ގޮވާލަފާނެ. އަދި ފާހާނާގަ ތިބޭ ކުދިންނާވެސް ބައެއް ފަހަރަށް ވާހަކަ ދައްކާ އެބަ. ވާހަކަ ދައްކާގެން ނުވާނެ. ފާހާނާއަކީ އެތަނުގަ މި ވާހަކަ ދައްކާ ތަނެއް ނޫން. ބައެއް ފަހަރަށް ކުދިން ލަވަވެސް ކިޔާ. އެކަހަލަ ކަންތައް ކޮށްގެން ނުވާނެ އެއްވެސް ހާލެއްގަ ފާހާނާގައެއް. އިނގޭ؟ ފާހާނާގަ ކީއް ނުކުރަންވީ؟ ވާހަކަ ދައްކާ ހަދާގެން ނުވާނެ. ވާހަކަ ދައްކާ ހަދާގެން ނުވާނެ ފާހާނާ ކުރަން އިންނައިރު. އަދި ހަމަ އެގޮތަށް ފާހާނާއިން ނުކުންނަމުން ޖެހޭނެ ދުޢާ ކިޔަން. ކަނާތު ފައި އަޅާފަ މި ނިކުންނަނީ. ނިކުންނަމުން ކޮން ދުޢާއެއް މި ކިޔަނީ؟ غفرانك ދުޢާ ކިޔަން ޖެހޭނެ. ފާހާނާއިން ނުކުމެފަ ޖެހޭނެ އަދި އަތްދޮވެލަން. އެ ކީއްވެގެން؟ އަތުގަ ހުރެދާނެ ހަޑިއެއް. ދޯ؟ ހަޑިއެއް ހުރެދާނެ. އެ؟ ފާހާނާއަކީ ވަރަށް ގިނަ ޝައިޠާނުން އުޅޭ ތަނެއް. ވަރަށް ރަނގަޅު ކަމެއް އެ ފާހަގަކުރީ. ފާހާނާއަކީ ވަރަށް ގިނަ ޝައިޠާނުން އުޅޭ ތަނެއް. އެހެންވިއްޔާ ފާހާނާއަށް ވަންނައިރު ޖެހޭނެ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން. ދެން އޮތީ ފާހާނާ ކުރުމުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ދެ ދުޢާ. اللهم إني أعوذ بك من الخبث والخبائث. އެއީ ފާހާނާއަށް ވަންނަމުން ކިޔާ ދުޢާ. ފާހާނާއިން ނިކުންނަމުން ކިޔާ ދުޢާ غفرانك. މި ދުޢާ ޖެހޭނެ ދަސްކުރަން، ދަސްނުކޮށް ހުރި ކުއްޖަކު ވެއްޖިއްޔާ. އެއްވެސް ކުއްޖަކު ހުރިތަ މި ދުޢާ ދަސްނުކުރާ ކުއްޖެއް؟ މާދަމާ އަންނަން ވަރަށް ޖެހޭނެ މި ދުޢާ ދަސްކުރަން. މި ދުޢާ ދަސްކުރިޔަސް ކަމަކު ނުދާނެ. ފާހާނާއަށް ވަންނައިރު ޖެހޭނެ ދުޢާ ކިޔަން، ފާހާނާއިން ނިކުންނަމުން ޖެހޭނެ ދުޢާ ކިޔަން. މާނަވެސް އިނގެން ވާނެއްނު. މާނަވެސް އެނގެން ޖެހޭނެ. اللهم إني أعوذ بك من الخبث والخبائث. މާނައަކީ، އޭ ﷲ އޭ، ފިރިހެން ޖިންނީންނާ އަންހެން ޖިންނީން ކިބައިން މިއަޅާ ރައްކާތެރިކޮށްދެއްވާނދޭވެ. ފާހާނާއިން ނިކުމެފަ ކިޔަނީ غفرانك. އިނގޭތަ غفرانك ކިޔާ ގޮތް؟ އަސްލަކީ ހުރިހާ ކުދިން އަބަދުވެސް ކިޔާނީ ﷲ ތަޢާލާގެ ޒިކުރުކޮށްކޮށް ތިބެން. ކޮންމެ ޢަމަލެއް ކުރިޔަކަސް ﷲ ތަޢާލާ މަތިން ހަނދުމަކޮށްކޮށް ތިބެން. އެކަމަށް ފާހާނާގަ ހުންނައިރު އެ ކުއްޖަކު ނުކުރާނެ އެއްވެސް ކަމެއް މަތިން، އެއްވެސް ޒިކުރެއް ނުކުރާނެ. ކުރާނެތަ؟ އެކަމަށްޓަކާ އެ ކުއްޖަކު މި غفرانك ކީ، ﷲ ތަޢާލާގެ ފުއްސެވުމަށް އެދެމޭ. ސުބްޙާނަﷲ. ބަލަ. އެހެން ފާހާނާއިން ނިކުމެފަ އެ ކުއްޖަކު މި ﷲ ތަޢާލާގެ ފުއްސެވުމަށް އެދެނީ. ދެން އޮތީ އިސްތިންޖާ ކުރުމާ އިސްތިޖުމާރު ކުރުން. އަދި އިސްތިޖުމާރު ކުރުމުގެ އަދަބުތައް. އަޑުއެހިންތަ މި ވާހަކަ ދުވަހަކުވެސް؟ ނާހާ. އެހެންވީމަ މާދަން ކިޔާނަން އިސްތިޖުމާރު ކުރުމަކީ ކޮބާކަން އިންޝާﷲ. އިނގޭ؟ މީ ވަރަށް މުހިއްމު ބާބެއް. ދެން އޮތީ މިއަދުގެ އިނާމު އިނގޭ. މިއަދަކު ނުޖެހޭނެ އަތް ނަގާކަށް. މިއަދު ދޭނީ ސޯ މީތިން، އުސްތާޛު ދޭނީ މީތިން ހަވާލާފަ ނަންބަރެއް. އެ ނަންބަރުން ދިމާވާ ކުއްޖަކު ޖެހޭނީ ޖަވާބު ދޭން އިނގޭ. އެހެންވީމަ ފުރަތަމަ ނަންބަރު، ފުރަތަމަ ނަންބަރު ކުއްޖާއަކީ އަޑުއަހައްޗޭ. އިއްޔެ އަޑުއަހާފަ ތިބި ކުދިން އެނގޭނެ މިއަދު. ގެޔަށް ގޮސް މުރާޖަޢާ ކުރުމަކީ ކިހިނެއް؟ ލައިވް ޖެހޭނެ ބަލާ. މިހާރު ލައިވް ކުރަނީ މިހިރީ. ލައިވް ވާ އެއްޗެހި ޖެހޭނެ އަޑުއަހާލާ ނޯޓުތަކާ އެއްޗެހި ހަދާލާ. 150. ކޮބާ 150؟ ސުވާލަކީ، ޙިއްސީ ޠަހާރަތަކީ ކޮބާ ހެއްޔޭ؟ ކީކޭ؟ ބޭރުފުށުން. ބޭރުފުށުން ޠަހާރަތުވުން ދޯ؟ ވަރަށް ރަނގަޅު. ބޭރުފުށުގެ ޠަހާރަތުކަން އެއީ ޙިއްސީ ޠަހާރަތަކީ. އޭގެ މިސާލަކީ ކީއްކުރުން؟ ކުދިން ވުޟޫ ކުރުން. އެހެންނު ޙިއްސީ ޠަހާރަތަކީ އެއީ ބޭރުފުށުގެ ޠަހާރަތު. އެހެންވީމަ އިނާމު 150 އިނގޭ؟ ވަރަށް ރަނގަޅު. ދެވަނަ ދަރިވަރު 106. ކޮބާ 106؟ 106. މާނަވީ ޠަހާރަތަކީ ކޮބާ؟ މާނަވީ ޠަހާރަތަކީ؟ ނޭނގެ؟ ހަނދާނެއް ނެތް. މުރާޖަޢާ ކޮށްލަން ޖެހޭ. ދެން ކުއްޖާ ތި ޖަވާބު ޖެހޭނެ އަޑުއަހަން. އެހެންވީމަ ސާ އެހެން ފަހަރަކަށް ލާނަން އިނގޭ މި ނަންބަރު މީ ތެރެއަށް. ސާ ނަންބަރު ނެގީމަ އަނެއް ކުއްޖަކު ޖަވާބު ދޭނީ. ޖަވާބު 133. ކޮބާ؟ ކޮބާ މާނަވީ ޠަހާރަތަކީ؟ އެތެރެފުށުގެ ޠަހާރަތު. އެ ކޮންކަހަލަ ކަމެއް؟ ކޮންކަހަލަ ކަމެއް އެ އެތެރެފުށުގެ ޠަހާރަތު މާނަވީ ޠަހާރަތަކީ؟ އެހެންނު؟ އޭގެ މާނައަކީ ބޭރުފުށުގަ މި ދުއްވާލަނީ ހުރިހާ ހަޑިތަކެއް. އެތެރެފުށުގަ ދުއްވާލާނީ ދެން ކޯންޗެއް؟ އެތެރެފުށުން ދުއްވާލާނީ ޝިރުކާ ފާފަތަކާ މީހާ ދުރުވެގަތުމަށް ހުންނަ ހުރުން ދޯ؟ ޝިރުކުން ދުރުވެގަނެގެން ހުންނަ ހުރުން. އެއީ ކޯންޗެއް؟ މާނަވީ ޠަހާރަތު. އޭގެ މާނައަކީ އެމީހަކު ޝިރުކު ނުކުރޭ، ﷲ ތަޢާލާ ޝިރުކެއް ނުކުރޭ. އެމީހަކު ފާފައެއް ނުކުރޭ. އެހެންވީމަ އެމީހަކު އެހުންނަނީ ދުރުވެގަނެގެން. އެހެންވީމަ ވަރަށް ރަނގަޅު. މާނަވީ ޠަހާރަތަކީ އެއީ އެތެރެފުށުގެ ޠަހާރަތު. އެހެން ދަރިވަރެއް އިނގޭ. ހާވާލާނަން ކުޑަކޮށް އިނގޭ. 122. ކޮބާ؟ 122 ކޮބާ؟ ނެތްތަ؟ 122 ނާދޭތަ މިއަދު؟ ނާދޭ. 182. 182 ކޮބާ؟ 182. 182ގަ ކުރާ ސުވާލަކީ، މޫދުން ވުޟޫ ކުރެވިދާނެ ކަމުގެ ދަލީލެއް ކިޔާދެންވީ. އިއްޔެ ދަސްކުރަން ދިން ޙަދީޘެއް. މޫދުން ވުޟޫ ކުރެވިދާނެ ކަމުގެ ދަލީލެއް. ދަސްކުރިންތަ؟ ހަނދާނެއް ނެތް މިހާރަކު ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ޖެހޭނެ ކޮންމެ ދުވަހަކު ޖެހޭނެ ޓާސްކުތައް ނިންމަން. ޓާސްކެއް ދެވޭނެ ބައެއް ދުވަސް ދުވަހަށް. ދަސްކުރަން ދޭނެ. އެހެންވީމަ އެހެން ފަހަރަކަށް މި ބޭންދީ އިނގޭ މި ނަންބަރު. އެހެންވީމަ ދެން ހުންނަ ކުއްޖާ ހަނދާން ކުރައްޗޭ ދަލީލު އަވަހަށް އިނގޭ. މިހާރު އޮތީ ދަލީލު ކިޔާދޭން ޖެހިފަ ކުއްޖަކަށް. 170 ކިޔާދެންވީ ދަލީލު. ކޮބާ 170؟ 170 ކޮބާ؟ ދަލީލު ކިޔާދީ. މޫދުން ވުޟޫ ކުރެވޭނެ ކަމުގެ ދަލީލެއް. ވަރަށް ރަނގަޅު. هو الطهور ماؤه والحل ميتته. ކޮބާ މާނައަކީ؟ هو الطهور ماؤه والحل ميتته. ވަރަށް ރަނގަޅު ކިޔާފި ދަލީލު. އެހެންވީމަ ދަލީލު ކީ ކުއްޖާއަށް ދީ އިނާމެއް. އެހެންވީމަ އޭގެ މާނަ ކިޔަން މި ހަވާލު ކުރަނީ އެހެން ކުއްޖަކާ އިނގޭ. هو الطهور ماؤه والحل ميتته. ކުއްޖަކު މިކީ هو الطهور ماؤه والحل ميتته. އެހެންވީމަ މީގެ ޖަވާބު ދޭންވީ މީގެ މާނަ. މި ޙަދީޘްގެ މާނަ ކިޔާދެންވީ ކުއްޖަކު. ކޮ 183؟ މާނަ ކިޔާދީ. ހަނދާނެއް ނެތް. ރިޕީޓު. ނެތް. އެހެން ދަރިވަރެއް އިނގޭ މާނަ ކިޔާދޭން ޖެހޭ. ދެން ދުވަހަކުން ހުރިހާ ކުދިން ހަނދާން ކުރާތި ދަލީލު ކިޔަން ޖެހޭނެ މާނަ އެއްކޮށް. އިނގޭ؟ ދަލީލު ކިޔަން ޖެހޭނީ މާނަ އެއްކޮށް ދަސްކުރަން ޖެހޭނީ. އެހެން ދަރިވަރަކީ 102. ކޯ 102؟ هو الطهور ماؤه الحل ميتته ގެ މާނަ. އެ ކަނޑުގެ ފެނަކީ ޠާހިރު އެއްޗެކޭ. އެތަނުގެ މަރުވެފާވާ ތަކެތި. އެތަނުގެ މަރުވެފާވާ ތަކެތި. ޙަލާލު އެއްޗެކޭ. ވަރަށް ރަނގަޅު. އެ ކަނޑުގެ ފެނަކީ ޠާހިރު އެއްޗެކޭ. އެ ކަނޑުގެ މަރުވެފާވާ ތަކެއްޗަކީ އެއީ ޙަލާލު އެއްޗެކޭ. ހަނދާން ކުރައްޗޭ ދެން ފަހަރަކުން ދެން ދަލީލެއް ކިޔަން ޖެހޭނެ އެއްކޮށް މާނަ އެއްކޮށް. އިނގޭ؟ މާނަ ނޭނގެއްޖިއްޔާ. މި ކިތައް ވަނަ އެއީ 102، 102. މިއަދުގެ ފަހު އިނާމު އިނގޭ؟ ފަހު އިނާމު ދޯ؟ ތިން އިނާމު ދޯ؟ އޯކޭ. 135 ކޮބާ؟ 135. ކޮބާ؟ 135 ނެތް. އެހެން ފަހަރަކަށް ބޭންދީ. އެހެންވީމަ ގެޔަށް ގޮސް ލައިވް ވީޑިއޯ އަދި މުރާޖާ ކޮށްލަން އެ ކުލާހަށް އަތުމުގެ ކުރިން. 138 ކޮބާ؟ 138 ކޮބާ؟ ނާދޭ. 138. ކިޔާދެންވީ ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއް ކަމުގެ ދަލީލު. 138 ކިޔަންވީ ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއް ކަމުގެ ދަލީލު. ހަނދާން އެބަހުރި؟ ހަނދާނެއް ނެތް. އެހެން ދަރިވަރަކަށް އިނގޭ. އެހެން ދަރިވަރެއް އިނގޭ. 145. ކޮބާ؟ ކޮބާ؟ 145 ނެތް. 177. ކޮބާ؟ 177. ކޮބާ އިންނަކަ؟ ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއް ކަމުގެ ދަލީލު ހަނދާން އެބަހުރި؟ ކިޔާތަ އެބަ؟ ކޮބާ ފަހަތުން އަޑުއަހާލަބަލަ ދަލީލު ކިޔާތޯ؟ ހަނދާން އެބަހުރި؟ ނޭނގެ. އެހެންވީމާ ދަލީލުތައް ދަސްކޮށްގެން އަންނަން ޖެހޭނެ އިނގޭ. 113. ކޮބާ؟ 113. ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއް ކަމުގެ ދަލީލަށް މިހާރު އޮތީ ޖެހިފަ. ކޮން ކުއްޖެއް ކިޔާދޭނެ ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއް ކަމުގެ ދަލީލު؟ މިފަހަރު ގާލްސް ކުދިންގެ ބައިން ނަގާނެ އިނގޭ ކުއްޖެއް. އަދި ގާލްސް މިފަހަރު އަނެއްޗެއް ނުލިބޭނެ ދޯ؟ ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއް ކަމުގެ ދަލީލު. ވަރަށް ރަނގަޅު. وأنزلنا من السماء ماء طهورا. ކިތައް ނަންބަރު؟ 186. وأنزلنا من السماء ماء طهورا. މާނަޔަކީ؟ وأنزلنا من السماء ماء طهورا. ހަނދާނެއް ނެތް. ދެން ދުވަހަކު ހަނދާން ކުރައްޗޭ. މިއަދު ސޯ މި ދޫކޮށްލަނީ އިނގޭ. އުސްތާޒް މި ދޫކޮށްލަނީ. ދެން އަންނަ ދުވަހަކުން ޖެހޭނެ ދަލީލު މާނަޔާ އެއްކޮށް ކިޔަން އިނގޭ. 182. وأنزلنا من السماء ماء طهورا. ތިމަން ﷲ ތަޢާލާ އުޑުން ޠާހިރު ފެން ބާވާލެއްވީ، ފެން ވެއްސެވީމޭ. ޠާހިރު ފެން ވެއްސެވީމޭ. 182 ދޯ؟ އަދި އެބައިންތަ އިނާމެއް؟ 149. 149 ނެތް. އެހެންވީމަ މިއަދުގެ ކުލާސް 149 އެބައިން. ފަހު ސުވާލު އިނގޭ. ސުވާލަކީ، ކުޑަ ހަދަސްއަކީ ކޮން ކަހަލަ ކަމެއް ހެއްޔޭ؟ ކުޑަ ހަދަސްއަކީ ކީއްކުރާ ކަމެއް؟ ކީކޭ؟ ނޭނގެ؟ ކުޑަ ހަދަސްއަކީ، މަޑުކުރޭ، މަޑުކުރޭ، ނަންބަރެއް ނަގަން އަނެއްކާވެސް. ކުޑަ ހަދަސްއަކީ ކިހިނެއްވާ ކަމެއްތޯ އިނގޭ ސުވާލަކީ. 138 އަނެއްކާވެސް މިއޮތީ ޖެހިފަ. ކޮބާ 138؟ 138ކަށް މިއަދު އެ ފުރުސަތު ދީފިން. އެހެންވީމަ މި ބޭންދީ. އިނގޭ ހައްމި. 142. ކޮބާ؟ ކުޑަ ހަދަސަކީ ކިހިނެއް ވާ ކަމެއް؟ ކޮބާ އެއިން ކުރަންޖެހޭ ކަމަކީ؟ ކުޑަ ހަދަސްވެރިވީމަ ކީއް ކުރަން ޖެހޭނީ؟ އަދި އެ ރަނގަޅެއް ނޫނޭ ޖަވާބެއް. ކުޑަ ހަދަސްވެރިވީމަ ކުރަން ޖެހޭނީ ކޮން ކަމެއް ހެއްޔޭ؟ ކުޑަ ހަދަސްވެރިވީމަ ކުރަން ޖެހޭނީ ކޮން ކަމެއް ހެއްޔޭ؟ އަނެއްކާވެސް އެހެން ނަންބަރެއް. އިނގޭ ފަހު ޗާންސު އިނގޭ މީ. ހުރިހާ ކުދިން ދުޢާ ކުރައްޗޭ ނަންބަރުން ދިމާވޭތޯ އިނގޭ. މި ނަންބަރު ނަގައިފިން ދޯ، 182ން އެއްފަހަރު ނަގައިފިން ދޯ. މި ރިޕީޓް ކޮށް އެއްދުވަހަކު ނުދޭނެ އިނގޭ ޖަވާބު ދޭކަށް. ކޮން ލިބޭނެ އަދި. 164. ކޮބާ؟ ކޮބާ؟ ނެތް. އަންނަން ޖެހޭނެ ކުލަ އިނގޭ، އޭރުން އިނާމު ލިބޭނެ. 163. ކޮބާ؟ ކޮބާ؟ ވަރަށް ރަނގަޅު. ކުޑަ ހަދަސްވެރިވީމަ މި ކުރަން ޖެހެނީ ވުޟޫ. ވަރަށް ރަނގަޅު. އިނާމު ހައްގު. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް މިހިސާބުން. އެހެންވީމަ ހުރިހާ ކުދިން ޖެހޭނެ ގެޔަށް ގޮސް މި ވީޑިއޯ މަންމަ ކައިރި ބުނަން ޖެހޭނެ، ބައްޕަ ކައިރި ބުނަން ތިމަން ދައްކާށޭ ވީޑިއޯ. އޭރުން ނޯޓު ކޮށްލައިގެން އެދުވަހުގެ ފިލާވަޅަކީ މުހިއްމު އެއްޗިތައް ނޯޓު ކޮށްލަން ޖެހޭނެ. އިނގޭ؟ އޭރު މާދަމާ ސުވާލު ކުރާއިރު ލިބޭނީ އިނާމު. އިނގޭ؟ ސަތޭކަ ކިހާވަރެއް ތި؟ ސަތޭކަ؟ ނަންބަރު ކިޔާ؟ 163 ދޯ؟ 163. އާ، މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާނެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام، وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم، والحمد لله رب العالمين. والسلام عليكم ورحمة